హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి గోండి సాంగ్ మీద ఉంటుంది. లిరికల్ సాంగ్ ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి కొత్త కొత్త వీడియోస్ వస్తుంటాయి. తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మీరు మిస్ అవ్వకుండా ఉంటారు. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. గోదావరి కనియా తన్వడి వాయరే ఆహా పునార్ तरंग सजनी बुड़ मानले సో డెమో చూసారు కదా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్ ఛానల్లో అండ్ ఇన్స్టాగ్రామ్లో తప్పకుండా ఫాలో చేయండి. అక్కడ ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సాంగ్ ఉంటుంది అండ్ ఏముండదు, సాంగ్ తప్ప ఏముండదు. ఇప్పుడు మనం 1 by 1 యాడ్ చేసుకోవాలి. సో దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో, మీకు నచ్చిన ఏదైనా ఫోటో కావచ్చు. ఒక ఫోటో యాడ్ చేసుకోవాలి. సో నేను ఒక ఫోటో యాడ్ చేసుకుంటా. మీకు నచ్చిన ఏదైనా మీ ఫొటోస్ కావచ్చు, లేదా వేరే హీరోయిన్ ఫొటోస్ కావచ్చు, అది మీ చాయిస్ అది. సో ఇలా ఈ ఫోటో అయితే బాగుంటుంది, చాలా మంచిగా కనిపిస్తుంది. సో మీ ఫొటోస్ కూడా ఈ విధంగా క్రియేట్ చేసుకొని యాడ్ చేసుకోవచ్చు. సో పిక్చర్ ల్యాబ్లో క్రియేట్ చేసుకోవచ్చు ఇలా ఫొటోస్. సో ఇప్పుడు ఇలా ఫోటోని యాడ్ చేసుకున్నారు కదా, దీనికి ఛానల్ రీమ్యాప్ అని కలర్ యాడ్ చేద్దాం. సో ఇక్కడ ఛానల్ రీమ్యాప్ అనే ఉంటుంది, సెర్చ్ చేస్తే వచ్చేస్తుంది. మీకు నచ్చిన కలర్ని యాడ్ చేసుకోండి. ఇటు పైనుంచి 3వ లైన్లో మీకు నచ్చిన దానికి టచ్ చేసుకోండి. మీకు నచ్చిన కలర్ని యాడ్ చేసుకోవచ్చు. సో నేను ఈ కలర్ పెట్టుకుంటున్నా. మీకు నచ్చితే ఏదైనా కలర్ పెట్టుకోవచ్చు. సో ఇప్పుడు దీనికి 1 by 1 లిరికల్ యాడ్ చేసుకోవాలి. సో ఆల్రెడీ లిరికల్ ప్రాజెక్ట్ అని ఒకటి ఇస్తా, అక్కడ నుంచి ఇంపోర్ట్ చేసుకొని అక్కడ నుంచి ఇక్కడ కాపీ చేసుకోవచ్చు. సో ఇప్పుడు బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ అని ఉంటుంది ప్రాజెక్టు, దీన్ని ఓపెన్ చేస్తే సాంగ్ అండ్ లిరికల్ ఉంటుంది. మొత్తానికి ఆల్ సెలెక్ట్ చేసుకోండి. ఆల్ సెలెక్ట్ చేసి సాంగ్ తీసేయండి. సాంగ్ తీసేసి కాపీ 15 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి ఇక్కడ 21 millisecond దగ్గర పేస్ట్ చేసుకోండి. సింపుల్గా పేస్ట్ చేస్తే సింపుల్గా వచ్చేస్తుంది. సో ఒక్కదానికేమో ఎఫెక్ట్ ఉంటుంది, మళ్ళీ మిగతా వాటికి ఎఫెక్ట్ ఉండదు. సో ఇప్పుడు ఏం చేస్తారంటే నేను చెప్పిన ప్రాసెస్ కంటిన్యూగా ఫాలో అవ్వండి. అప్పుడు లిరికల్ కరెక్ట్ ప్లేస్లో వస్తుంది, కలర్ వస్తుంది. అండ్ మీ దగ్గర ఈ ఫాంట్ ఉంటే ఫాంట్ కూడా వచ్చేస్తుంది. ఫాంట్ లేకపోతే డౌన్లోడ్ చేసుకోండి. సో అది మాత్రం మర్చిపోకండి, లేకపోతే మిస్సింగ్ ఫాంట్ అని వస్తుంది. ఫాంట్ని డౌన్లోడ్ చేసుకోండి. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ లిరికల్ ఉంది కదా, దాన్ని పైనుంచి కాపీ లేయర్ చేసి ఇప్పుడు పేస్ట్ స్టైల్ కంటిన్యూగా పేస్ట్ టైల్ చేసుకుంటే పోతే కంటిన్యూగా ఇలా పర్ఫెక్ట్గా వస్తుంది ఫ్రెండ్స్. సో మీరు ఏం చేయాల్సిన అవసరం లేదు, జస్ట్ పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా వెళ్ళాల్సింది అంతే, వేరే ప్రాసెస్ ఏముండదు. ఒకవేళ కొంచెం సైడ్కు జరిగినట్టయితే ఇట్లా జరపండి మీ ఫింగర్తో. సో ఫింగర్తో జరిపితే కరెక్ట్గా వచ్చేస్తుంది. ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా 1 by 1 అదే వచ్చేస్తుంది, కానీ ఒకవేళ చిన్న పెద్దగా అయితే అడ్జస్ట్ చేసుకోండి ఇలా. సో కంటిన్యూగా పేస్ట్ టైల్ అని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా మొత్తం కంప్లీట్ అయ్యే వరకు పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా ఇలా కంప్లీట్ చేస్తే ఆల్మోస్ట్ ఇక్కడ వరకు. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఒక్క లిరిక్స్ మిస్ కాకుండా కంటిన్యూగా ఒకటే ఎఫెక్ట్ ఉంటుంది,
అన్నిటికీ సేమ్ ప్రాసెస్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఈ 29 సెకండ్ వీడియో ఉంటుంది, అక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్. సో ఇంకా మీకు ఏదైనా టెంప్లెట్ కానీ ఏదైనా యాడ్ చేసుకోవాలంటే చేసుకోవచ్చు. దానికోసం మీ దగ్గర ఏదైనా టెంప్లెట్ ఉంటుంది కదా, అది యాడ్ చేసుకోవచ్చు. నేను యాడ్ చేసుకుంటా. సో మీకు నచ్చింది ఏదైనా టెంప్లెట్ కావచ్చు, ఇలాంటిది అని కాదు. సో కావాలంటే చెప్పండి, టెలిగ్రామ్లో ఈ వీడియోని పోస్ట్ చేస్తా, తప్పకుండా చెప్పండి. సో దీనికి సౌండ్ ఉంటుంది, సౌండ్ తీసేయండి. సో ఇప్పుడు బ్యాక్ వచ్చి ఇప్పుడు వీడియో మీద టచ్ చేసి బ్లెండింగ్ ఓపాసిటీ అని ఉంటుంది, అక్కడ టచ్ చేసి లైటింగ్ స్క్రీన్ చేసుకోండి. సింపుల్గా ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇలా వచ్చేస్తుంది. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మిస్ కావద్దు ఫ్రెండ్స్, తప్పకుండా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో లైక్ చేయడం మర్చిపోకండి అండ్ కామెంట్ చేయడం మర్చిపోకండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఈ మూడింటిని గుర్తుపెట్టుకోండి ఫ్రెండ్స్. నా కోసం ఖచ్చితంగా లైక్, కామెంట్ అండ్ సబ్స్క్రైబ్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.